엄마, 아빠, 주목하세요. 요즘에 날씨 너무 덥잖아요. 그럴 때 넥스 선풍기, 피부 건조해지고 너무 안 좋아요. 제 목에 착용하고 있는 게 바로 디그리비 네케어. 얘는요, 안쪽에 얼음으로 되어 있어요. 얘는 사실 이렇게 액체로 되어 있었어요. 근데 이 기술력이 뭐냐? 상온에서 14도, 20도면 이렇게 얼음이 돼요. 그래서 여러분, 엄마, 아빠 이제 산책할 때, 걸을 때, 등산할 때, 운동할 때, 넥스 선풍기 노노 무조건 디그리비 네케어 하나쯤은 착용하고 나가시는 거를 강력하게 추천드릴게요. 돈 걱정하지 말고 요거 하나쯤은 구매하셔도 괜찮잖아요.